హలో ఫ్రెండ్స్, గుడ్ ఈవినింగ్ అండ్ వెల్కమ్ టు సిఎస్కే హ్యాపీ హోమ్. ఈరోజు అయితే ఒక మంచి రెసిపీని మీకు చూపిస్తున్నాను. అంటే ఇడ్లీయే కదా, ఏముంది దీనిలో తెలుసుకోవడానికి అనుకోకండి. మనం ఇన్స్టెంట్గా అప్పటికప్పుడే 3 to 4 మినిట్స్లో ఇడ్లీని ఈజీగా, చాలా సాఫ్ట్గా, అంటే మనం ఇడ్లీ కుక్కర్లో చేసుకుంటే ఏ విధంగా ఉంటుందో అదే టేస్ట్తో చాలా ఇన్స్టెంట్గా ఏ విధంగా చేసుకోవచ్చు అనేది ఈ రోజు వీడియోలో మీకు చూపిస్తున్నాను అనమాట. ఇక్కడ నేను తీసుకున్నది అయితే నార్మల్ ఇడ్లీ బ్యాటర్, అండ్ ఇక్కడ చూపిస్తున్న మౌల్స్ అయితే ఇవి ఓవెన్తో ఇచ్చిన మౌల్స్ అనమాట, ఇడ్లీ మౌల్స్. ఇది ఐఎఫ్బి మైక్రోవేవ్ ఓవెన్తో ఇచ్చినవన్నమాట. ఈ 2 మౌల్స్ అనేవి మనకి ఇస్తారు ఓవెన్ పర్చేస్ చేసేటప్పుడే. వీటిలో అయితే మనం ఈజీగా ఇడ్లీస్ అనేవి చేసుకోవచ్చు మైక్రోవేవ్లో. చూస్తున్నారు కదా, మనం ఇడ్లీ ఏ విధంగా పెట్టుకుంటామో అదే విధంగా ఈ బ్యాటర్ అనేది ఇందులో వేసుకోవాలి. ఈ మౌల్డ్స్కి కావాలంటే ఆయిల్ అప్లై చేసుకోవచ్చు, లేదంటే ఇలా కూడా నీట్గానే వచ్చేస్తాయి కుక్ అయిన తర్వాత. ఇప్పుడైతే ఇక్కడ చూపిస్తున్నది ఇది కూడా మైక్రోవేవ్ సేఫ్ బౌల్ అన్నమాట. ఇది కూడా మనకి మైక్రోవేవ్ పర్చేస్ చేసినప్పుడు వాటితో పాటు ఇచ్చినవే. ఎప్పుడైనా మైక్రోవేవ్ కుక్ చేసేటప్పుడు ఈ విధమైన యుటెన్సిల్స్ని మనం యూజ్ చేసుకోవాలన్నమాట. ఇప్పుడైతే దీనిలో ఒక చిన్న గ్లాస్ వాటర్ పోసి అడుగున ఈ ఇడ్లీ మౌల్స్ అనేవి 2 పెట్టేశాను అనమాట. ఈ ఓవెన్లో కుక్ చేసే పాత్రలకి ఎప్పుడూ కూడా కొంచెం గ్యాప్ అనేది ఉండాలన్నమాట. అందుకనే ఈ గిన్నెకి పైన అయితే చిన్న హోల్ అనేది ఉంది, దానిలో నుండి ఈ హీట్ అనేది వెళ్తుందనమాట. ఇక్కడ చూస్తున్నారు కదా, ఇదే మా ఓవెన్. ఈ ఓవెన్లో ఇక్కడ బటన్స్ ప్యానెల్లో ఇది మినిట్స్ బటన్స్ ఉన్నాయి కదా, ఇక్కడైతే నేను 4 టైమ్స్ ప్రెస్ చేసి 4 మినిట్స్ టైం అనేది పెట్టాను అనమాట. పెట్టి ఇక్కడ స్టార్ట్ బటన్ ఉంటుంది కింద రెడ్ కలర్లో, అది ప్రెస్ చేసినట్లయితే మనకి లోపల ఈ యుటెన్సిల్ అనేది కొంచెం రొటేట్ అవుతూ ఉంటుందన్నమాట. మనం టైమర్ మధ్యలో కొంచెం చెక్ చేసుకోవాలి అంటే ఇది ఓపెన్ చేసి చూసినట్లయితే మనకు పాజ్ అవుతుంది. మనం తీసి చెక్ చేసి మళ్ళీ పెట్టుకోవచ్చు. ఇప్పుడైతే ఇక్కడ టైం 4 మినిట్స్ అనేది కంప్లీట్ అయిపోయింది. ఇప్పుడు ఓపెన్ చేసి చూద్దాం. ఇది కొంచెం హీట్ ఎక్కువగా ఉంటుంది కనుక మనం ఏదైనా కుక్ చేసేటప్పుడు టైం ఎప్పుడైతే స్టాప్ అయిపోతుందో అప్పుడు ఈ వండే పదార్థం ఏమైతే ఉంటుందో దాన్ని వెంటనే బయటకు తీసేసుకోవాలి. అలాగే ఉంచేసినట్లయితే ఇది కొంచెం హార్డ్ అయిపోతుంది అనమాట, లోపల ఉండే ఫుడ్ అంతా కూడా. కనుక లోపల వేడిగా ఉంటుందని నేను ఇక్కడ క్లాత్ అయితే పట్టుకొని తీస్తున్నాను దీన్ని. మనకి కొంచెం వేడిగా ఉంటుంది కనుక కొంచెం ఒక 1 మినిట్ తర్వాత దీన్ని బయటకు తీసుకున్నట్లయితే కొంచెం చల్లగా అవుతుందన్నమాట. అప్పుడు పర్ఫెక్ట్గా చాలా స్మూత్గా ఇడ్లీస్ అనేవి బాగా కుక్ అయ్యి బాగుంటాయి. చూస్తున్నారు కదా, కింద వేసిన వాటర్ కూడా ఎక్కువ అయితే ఏం అవ్వలేదు. ఇక్కడైతే నేను ఫింగర్ పెట్టి టెస్ట్ చేస్తున్నాను అనమాట, అంటే బాగా కుక్ అయిందా లేదా అనేసి. ఇక నార్మల్గా మనం ఇడ్లీస్ని ఏ విధంగా అయితే సర్వ్ చేసుకుంటామో ఆ విధంగా చేసుకుంటే చాలా చాలా బాగుంటాయి. అప్పటికప్పుడు ఇన్స్టెంట్గా చేసుకోవాలి అంటే మాత్రం ఇది చాలా ఈజీ అయిన మెథడ్ అనమాట. ఈ వీడియో కనుక మీకు నచ్చితే ప్లీజ్ లైక్ చేయండి. అలాగే మరిన్ని ఓవెన్ రెసిపీస్ కోసం నా ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.